ในยามชีวิตตกต่ำบ่มีผู้ใดอยากอยู่ใกล้เฮาดอก ในยามสำเร็จก็มีแต่คนอยากแล่นเข้าหา บ่มีไผอยากอยู่ใกล้คนล้มเหลว คนมีแต่ปัญหา ขยันเฮ็ดขยันสร้าง เฮ็ดขึ้นสร้างขึ้น ถ้าขยันเฮาสิบ่อดตาย ระหว่างนั้นก็เรียนรู้ใจคน ผู้ใดแพงเฮา ผู้ใดขี้เดียดเฮา ก็ฮู้กันตอนชีวิตตกต่ำนี่ล่ะ ในชีวิตนี้บ่มีหยังเป็นตาย้านท่อการบ่มีเงินแล้ว มันทรมาน มันทุกข์ มันบ่มีความสุข เงินมันเฮ็ดให้สู่สิ่งสู่อย่างง่ายขึ้น แล้วก็มีความสุขขึ้นอีหลีเด้ อดทนเฮ็ดในสิ่งที่ได้เงิน ขอแค่มันบ่ไปเฮ็ดให้คนอื่นเดือดร้อน บ่ไปเบียดเบียนคนอื่น บ่ผิดกฎหมาย สิได้น้อยได้หลายก็ขอให้ได้เฮ็ด เพราะอย่าลืมว่าความจนมันโคตรทรมานเลย โบราณเพิ่นว่าอย่าร่วมวงกับพวกมักจับผิด อย่าผูกมิตรกับพวกเว้าบ่ดี อย่าคลุกคลีกับพวกขี้อิจฉา อย่าคบหากับพวกแล้งน้ำใจ อย่าอยู่ใกล้พวกเห็นแก่โตเด้อพี่น้องเด้อ ในยามชีวิตย่ำแย่ก็อย่าตั๋วเจ้าของ ในยามได้ดีก็อย่าหลงระเริง ในยามโด่งดังก็อย่าหยิ่งยโส ในยามไร้หนทางก็อย่าสิ้นหวัง ในยามสมหวังก็อย่าตายใจ ชีวิตคนเฮามันมีทุกข์มีสุข มีดีมีร้ายปะปนกันไปครับ ยอมรับความจริง ปรับตัว อยู่กับมันอย่างมีสติ